제가 쓸데없는 짓을 했던 거를 좀 먼저 보여드릴게요. 여러분은 저 같은 실수 하지 마시라고 이제 알려드리는 겁니다. 핸드 쪽에서 나는 줄 알고 핸드 뜯어가지고 이제 컬럼 쪽을 봤는데요. 결론은 이쪽 소음이 아니라는 걸로 나왔고요. 그다음에 뭐 이거 뜯느라고 또 이제 전기 차단 안 하고 해서 에어백 경고등 떠서 고생 좀 했습니다. 그다음에 이제 했던 부분이 이제 계기판 쪽을 뜯어서 좀 봤는데요. 계기판 뜯어서 이제 흠 처리를 한 번 더 진행해주고 안쪽에다가 흡음 테이프 붙이고 뭐 이제 별의별 걸 다 해봤는데 결론은 이쪽도 아닙니다. 그리고 이제 HUD까지도 뜯어봤는데 그쪽도 아니고요. 이거 안 되니까 너무 힘들어가지고 제가 계기판을 떼고 운전을 한 적도 있지만 안쪽에 소리 나는 건 맞고요. 근데 문제는 이제 이쪽 부분이 아니었습니다. 그 다음에 이제 공조기 쪽이랑 이제 또 센터 패시아 쪽 뜯었는데 자 보시면은 이렇게 다 흡음 처리를 했고요. 그다음에 공조기 뜯고 흡음 처리하고 심지어는 이제 공조기 부분까지 제가 이렇게 그리스를 다 도포를 했는데 해결은 안 됐습니다. 그 다음에 이제 했던 부분은 이제 핀 쪽이 있고요. 여기는 다 아실 거예요, 여러분. 이 정도는 다 하고 왔을 거라 생각이 들고 참고로 이제 문 쪽이나 이제 그 뒤쪽 다른 쪽에서 나는 소음은 이제 그 안전핀 있죠, 문 도어핀 쪽 그쪽에 이제 전기 테이프 바르면 해결됩니다. 자 이제 이런 데까지 뜯어봤는데 결론은 이제 해결이 안 됐고요. 가장 중요한 이제 문제 원인을 찾았던 곳은 이제 페달 아래쪽입니다. 여기를 보시면 이제 페달에 이제 핀이 좀 있는데 이제 여기에 소음이 나서 여기 그리스를 좀 발라서 소음을 좀 줄여주고요. 근데 가장 큰 원인이 이거는 아닌 것 같습니다. 좀 소음이 좀 덜 나기는 하는데 어쨌든 이 원인은 그게 아니다. 그리고 이제 큰 원인으로 이제 두 가지가 있는데 제가 봤던 이제 첫 번째 원인 이쪽입니다. 이제 공조기 조립이 좀 덜 돼 있어가지고 핀이 빠져 있거든요. 이제 영상 순서는 이제 좀 순서가 좀 바뀐 부분이 있으니까 참고해 주시고요. 그래서 이게 빠져 있어가지고 이제 그 났던 소음 주파수하고 좀 비슷한 것 같아요. 그래서 여기를 가지고 이제 클립을 제대로 끼워주면 이제 해결되는 부분입니다. 좀 황당하더라고요, 이 부분은. 그 다음에 이제 이쪽을 찾다가도 와 너무 힘들어서 더 찾아보자 하다가 찾아서 나온 부분이 이제 이쪽 부분인데 이 부분도 좀 황당했습니다. 저쪽 부분에 이제 흡음 테이프 사이에 끼워서 넣어주시면 해결이 되고요. 저 같은 경우는 이제 이렇게 해결해갖고 이 소음을 결국에는 잡았습니다. 몇 년 동안 고생했기 때문에 여러분들도 이제 이거 보시고 빨리 해결해서 조용한 차 타시기를 바라겠습니다. 봐주셔서 감사합니다.